สวัสดีค่ะ สวัสดีซันเดย์ สวัสดีวันอาทิตย์ สวัสดีวันหยุดของหลายๆ คนนะคะ คลิปนี้ก็จะเป็นคลิปต่อจากอาทิตย์ที่แล้วนะคะ เราไปเที่ยวต่างจังหวัดกันมา ตอนนั้นเวลาประมาณ 4 โมงเกือบ 5 โมงเย็นแล้วนะคะ เราไปถึง หน้าหนาวตุรกีมืดเร็วมาก เนี่ย เราเป็นกรุ๊ปสุดท้ายที่ออกจากป่านะคะ วันนั้นน่ากลัวมาก ที่บอกว่ามาถึงช้านะคะ เกิดเหตุการณ์อุบัติเหตุนิดหน่อย เราไปแวะโรงพยาบาลกันมานะคะ พูดเรื่องโรงพยาบาลเนาะ อีฉันก็มีเรื่องจะมาเล่านิดหน่อยเนาะ มันก็เป็นตาอยากหัวเด้ โอ้ย เว้าอีสานนี่แหละ ข่อยหลอดลิ้นแข็ง มันก็เป็นตาอยากหัวอยู่ ข่อยก็บ่ทันได้เคยเว้าให้ไผฟังดอก ข่อยอยากอายคน ตอนก่อนที่ข่อยสิบินมาตุรกี ผัวข่อย อุ๊ย ไม่ใช่ สามีข่อย ลาวให้ข่อยโหลดแอปเกมมา แต่ว่ามันเป็นเกมของให้เว้า ให้หัดเว้า ฝึกเว้าภาษาตุรกีเนาะ ข่อยก็โหลดเกมมา ข่อยก็ฝึกภาษาตุรกี ฝึกภาษาอังกฤษ แล้วเวลาเว้าข่อยก็เว้าอังกฤษ เว้าตุรกี เว้าไทยผสมกันไปมา แล้วมื้อหนึ่ง ป้าลุงข่อยลาวมีปัญหา ลาวป่วย ลาวเกิดอุบัติเหตุขึ้นมา ลาวต้องไปโรงพยาบาลกะทันหัน แม่ข่อยก็บอกว่า เนี่ย ให้ข่อยฟ้าวขึ้นรถไปนำรถป่อเต็กตึ๊ง รถหยังอะ รถป่อเต็กตึ๊งบ่ อัน 1669 นะ เออ เพิ่นก็ไปโรงพยาบาล ข่อยก็ไปโรงพยาบาลในชุดที่บ่ได้เตรียมตัวอิหยัง พอไปฮอดโรงพยาบาลแล้วเนาะ สามีข่อยก็เลยบอกว่า ให้ข่อยน่ะฟ้าวไปขอหน้ากากอนามัยกับหมอ กับพยาบาล เพื่อที่สิป้องกันเจ้าของ เซฟตี้เจ้าของ ตอนนั้นข่อยคิดคำว่าหน้ากากอนามัยบ่ออก แล้วแบบสมองมันตีกันกับเรื่องนู่นนี่นั่น ข่อยย่างเวินๆ ไป ข่อยก็เลยไปเว้ากับหมอว่า พี่คะ ขอถุงยางอนามัยหน่อยค่ะ กูจะบ้า หลังจากที่เว้าผิดเว้าถูกไป พยาบาลเพิ่นก็เลยไปหาหน้ากากอนามัยมาให้ข่อย หลังจากนั้นก็สิบ่ได้ไปโรงพยาบาลอีกโดนอยู่ดอกติ อยากอายหมอ อยากอายพยาบาล กลับเข้าสู่การเดินขึ้นเขาของเฮาต่อนะคะ อันนี้ลูกสาวน้อยก็เบิดแบตแล้วนะคะ ย่างขึ้นภูก็ต้องอุ้มเอา ระหว่างทางก็สิมีลำธารน้อยๆ ให้เฮาชมวิวไป แต่ว่ามันใกล้มืดแล้วนะคะ ประมาณเกือบ 6 โมงแล้ว แล้วหน้าหนาวตุรกีมันมืดเร็วแฮง สำหรับน้ำตกของเฮานะคะ ก็สวยมากๆ เลยนะคะ น้ำตกเป็นสีเขียวมรกตนะคะ แต่เสียดายมันมืดก่อนนะคะ หม่องมันบ่มีไฟฟ้านะคะ มันก็เลยได้วิวที่บ่ค่อยสีสันสดใสปานใด สำหรับมื้อนี้ขอบคุณทุกคนที่ติดตามรับชมนะคะ ฝากเป็นกำลังใจกดไลค์กดแชร์ให้จุด้วยนะ ขอให้ทุกคนมีแต่ความสุขในทุกๆ วันนะคะ สวัสดีค่ะ